이게 뭐 스무디? 얜 주스. 얼음은 안 넣지. 응, 물 좀 넣었어. 이 돌아가는 이게 별로. 무서워. 깜짝이야. 이거는 수동으로 규영이가 아이씨, 놀래라. 나 스타트를. 조심해야 돼. 깜짝이야. 자, 일단 사과 주고. 사과를. 아니면 다 먹을 수 있으려나? 달달해. 생각보다.
이게 좀 비싼 거는 그것도 있던데. 이런 거. 이불 침대. 이러면서 하는. 아, 필터. 그래서 물로 씻으래. 바로 빨아당기는 건가? 아, 충전돼 있나 보다. 헤어 스프레이 소리. 배가 차 싣고 아, 이게 그게 되네. 한다. 먼지떨이를 한다. 떨어지는 거야. 머리가 자유로워졌네 좀? 이렇게 뭐야? 그러긴 오, 꽤 뭐가 빨려 들어간 게 많은데? 생각보다? 뭐 얼마지? 그 패드가 그걸로 청소를 때렸어. 아니 근데 첫컷이야. 이거 몇 개 받았어요? 이거요? 네. 근데 이거 내가 맞죠? 괜찮아? 이거 찍네. 상처는 정수한테 관심이 있어. 난 이거 주고 싶어. 아 이게 뭐예요? 그거 편지요. 아 진짜? 배가 순나오 요요. 아예 하루 만에. 이게 그 교토마라톤. 오, 엄청 화려한데. 예쁘게 생겼어. 오, 되게 퀄리티 좋다. 퀄리티가. 아, 사람 얼굴이야. 이거 봐, 이것도 있어. 수건. 완주한 사람 주는 거래. 멋있는데요, 사정회. 잘 먹을게요. 맛있겠다. 싫어. 알려줄 수 설탕이 없어. 아니고 뿌리 들어. 설탕이 아니고 뿌리 들어. 우리 이거는 안 먹어봤잖아. 그지? 거기 파는 것도 안 먹었지. 아, 초콜릿이야? 떡이 아니고? 아, 그럼 더 좋아. 건딸기 맛있어. 약간 폭신폭신하네. 감사해요. 한번 제가 먹어보겠습니다. 그렇잖아. 오. 하트 같은데? 당신에게 하트를 드립니다.
초콜릿이 엄청 두껍네. 뭐야? 새콤한데? 안에 뭐야? 딸기 말린. 꽤 크다 고기가. 아, 꽤 무겁네. 오, 이런. 와, 무슨 가루. 아, 맞아. 이런 가루 떨어진다 그랬어. 어디서 떨어지는 거지? 다운받지 않은데. 스티커? 근데 이게 확 열린다. 좀 스무스한. 아, 저기. 그래, 손잡이 있어서 좋대. 그럼 음식 쓰레기인가 아니면? 뒤에 수마지. 그래서 깔끔해. 이런 거네. 어디야? 아, 요렇게. 하면 이렇게 딱 선만 나고. 그래서 깔끔해. 이거를 안 떼주네. 안녕하세요. 미닉스 더 플랜더입니다. 친환경 음식물 처리를 시작합니다. 다시 눌러줘. 친환경 음식물 처리를 시작합니다. 됐다. 가루가 되었네. 그지? 약간 약간 무슨 밥 비벼 먹는 그 뭐야? 무슨 고추장 볶음밥 냄새. 볶음밥.
시작합니다. 응.